국가어항 모항항 수산물 직판장. 키로에 22,000원이라고요? 한 그러면 1.5kg면 될 것 같은데? 네. 이 정도? 네네. 감사합니다. 그렇게 주세요. 33,000원. 네. 이 끝에 뭐가 펼쳐져 있을 것 같습니까? 여기 좀 폐장했구나. 물놀이를 못 하겠네. 자. 한번 같이 가자. 여기 여기서 언덕 갔다 사장님 올라가는 데로 올라가면 민박 하나 있거든? 지금 안 급하면 이따 같이 가고. 야 건종, 야 건종.
professional 백수 when you were It's training. fair. Nobody do it better than me, man. Yeah. You lie down in your bed and watch 천장. 아픈 모습 듣지 마. 아픈 모습 듣지 마. 그 모습까지도 예뻐. 그 모습까지도 예쁘다고요? 당신 누구야? 너 누구야? 근데 어제 너네 사진을 너무 못 찍었네 내가. 계속 뭐 하느라고. Okay, let's get it. 그래, 혀를 이렇게 해서. 뭐가 다른가요? 이렇게 아, 다른 거 없어요. 그냥 한결이에요. 랜턴이 바뀌었어. 귀엽지? This is ham tea toast. You know that? Whoa! Staying there, but it feels just a little bit bigger now. 와, 이건 진짜 하늘 좋아하는 사람들은 미치는 거다 진짜 이거.